Inside your heart, you don't have to be afraid of what you are. There's an answer. If you reach into your soul, and the sorrow that you know will melt away. And then a hero comes along with the strength to carry on, and you cast your fears aside, and you know you can survive. So when you feel like hope is gone, look inside you and be strong, and you'll finally see the truth that a hero lies in you. It's a long road when you face the world alone. No one reaches out a hand for you to hold. You can find love if you search within yourself, and the emptiness you felt will disappear. And then a hero comes along with the strength to carry on, and you cast your fears aside, and you know you can survive. So when you feel like hope is gone, look inside you and be strong, and you finally see the truth that a hero lies in you. Oh, Lord knows dreams are hard to follow, but don't let anyone tear them away. Hold on, there will be tomorrow. In time, you'll find the way. And a hero comes along with the strength to carry on, and you cast your fears aside, and you know you can survive. So when you feel like hope is gone, look inside you and be strong, and you'll finally see the truth that a hero lies in you. That a hero lies in you. That a hero lies in you. There's a hero if you look inside your heart. You don't have to be afraid of what you are. There's an answer if you reach into your soul, and the sorrow that you know will melt away. And then a hero comes along with the strength to carry on, and And you cast your fears aside, and you know you can survive. So when you feel like hope is gone, look inside you and be strong, and you'll finally see the truth that a hero lies in you. It's a long road when you face the world alone. No one reaches out a hand for you to hold. You can find love if you search within yourself, and the emptiness you felt will disappear. And then a hero comes along with the strength to carry on, and you cast your fears aside, and you know you can survive. So when you feel like hope is gone, look inside you and be strong, and you finally see the truth that a hero lies in you. Oh, Lord knows dreams are hard to follow, but don't let anyone tear them away. Hold on, there will be tomorrow. In time, you'll find the way. And a hero comes along with the strength to carry on, and you cast your fears aside, and you know you can survive. So when you feel like hope is gone, look inside you and be strong, and you'll finally see the truth that a hero lies in you. That a hero lies in you. That a hero lies in you. There's a hero if you look inside your heart. 練習到這，請平板心。啊，各位兄弟平安。啊，咱禮拜欲來開始吼，啊，咱用這首詩歌來做咱的開始。啊，請起立，做伙來吟。我的心仔你着歡喜，出聲好樂了歡，用真心敬天，心心樂樂伊。天地一切攏見證你的智慧大發現，咱大條好路敬拜來回應。聖經節吼，佇歷代志下卷第六章40節，咱做來念。我的上帝啊，若求你開目睭看，啊耳孔聽，佇遮所獻的祈禱。這是咱來做祈禱的操練，做感恩佮認罪祈禱。咱感謝阿羅上主，伊是萬主的主，獨行奇事，創造萬有，公義閣慈愛的主。咱來認罪悔改，啊，來敬畏上帝，咱做伙來做感恩認罪的祈禱。聽我來提白，我一個感謝。兄弟天父，感謝你用重價贖回阮，予阮得著救贖，予阮成做你的兒女，予咱看家己所做的做對。毋過你審查人的動機，阮的動機無純全，求你予阮脫離咧歹的，求你閣一過赦免阮的罪，予阮來親近你。阮知悔改毋是悔改認罪，毋是用喙講，是愛時時默念你的話來榮光你的名。予我會當日日更新我的思想，阮的行為來歸榮光予你，成做你所歡喜的兒女。我按呢祈禱，攏懇求，攏是靠主耶穌基督聖名。阿門。啊，這是咱來做醫治佮靈佮討放的祈禱吼，為著身心靈的醫治來祈禱。啊，邀請主耶穌成做你靈、思想、情感、意志、身軀的主。啊，將你的煩惱交託予主。啊，你會使換手踮你的胸坎，啊，你所在地的所在，吼，好向主求求討醫治你。啊，是同時也求主的疼充滿，伊佇心身靈啊，伊佇會當用主的疼來疼捌傷害過你的人。啊，咱做伙來用這來祈禱，心身靈醫得著醫治的祈禱。來。主耶穌，感謝你，求你成為我的心心靈，成為我的思想的主，我全心全身，來主你的恩賜，來將我的看主的手。兄弟天父，你是起頭的，你是落尾的，阮的生命在佇你，阮無法度控制家己的生命，也毋知閣有偌濟年日，獨獨你是上帝，信靠你的人欲欲得著拯救。感謝你疼阮，予阮有倚靠。你是全能的，有醫治的能力，但是你有主權，阮只有順服佇你的跤前。願主你憐憫恩待阮，予阮得著討放，得著醫治。通過你的疼，你的醫治，阮的心身靈攏欲得著飽足。按呢懇求感謝，攏是靠主耶穌基督聖名。阿門。啊，這是來為主日的守望來祈禱，啊，為主日服侍的同工，啊，牧者、長執團隊，遮的所有的咧服侍的這啊的兄弟的同工啊，為來祈禱，啊，求上帝賜屬天的氣力、權柄，予所有服侍的同工會當榮耀主，予人得著利益。啊，閣來就是為台灣南部頂禮拜連續大雨造成的水災，啊，求主你幫助，求主幫贊，予這個地區當早日完完成重建，啊，早日恢復正常的生活。啊，為上和教會佮上和教會的獻樂團佇各所在的服侍，求主祝福佮代禱，啊，會當成做彼個社區社會祥和的力量，啊，求主賜𪜶啊氣力，予𪜶成做啊宣教的管講道。閣來為著台台語第三區來代禱，啊，區長是結會長老，啊，小組長是吳心執事、端陽執事、秀玲執事，啊，為𪜶的家庭、為𪜶的身身體來代、身軀來代禱，啊，予𪜶有勇壯的氣力來帶領遮个兄弟，小第三區的兄弟，啊，求主保守，予逐个兄、逐第三區逐位兄弟攏會當持守讀經的習慣，啊，求上帝的話成做𪜶逐工的幫贊。啊，第二點是求主賜福，啊，時時看顧，特別是為著遐肢體軟弱的兄弟，啊，加來祈禱，啊，靠主來得勝，心身靈得著飽足。啊，第三是為組員佇袂厝內未信者來代禱，予聖神同工來帶領，早日建立基督教的教的的家庭，咱做來祈禱。親愛的天父，阮感謝你，予阮佇這禮拜當得著來來有機會來服侍，阮也求主你啊幫贊，予阮有氣力來，咱服侍咱有氣力，啊求主你帶領引帶，啊阮為著台灣南部頂禮拜啊連續的大雨，啊造成水災，啊財產有損失，求主你幫贊，予這个所在就受受水災的的的的所在，啊早日會當完成重建，也有政府的幫贊，佮其他的人來幫贊。我若為著雙和教會，啊𪜶啊感謝你，予徐牧師來共阮勉勵，啊雙和教會弦樂團啊佇遮啊做服侍，阮非常感謝。我若為著第三區啊兄弟啊求主你予逐家攏當持守讀經的習慣，予上帝你的話會當成做逐工的幫贊，啊求主賜福，啊時時看顧，特別是肢體軟弱的兄弟，啊求主你予𪜶心身靈攏飽足，啊為著啊啊未來信主的厝內兄弟，啊求主你的聖神同工，予𪜶早日會當建立基督化的家庭。啊，這是我欲用主禱文來做來祈禱講。阮佇天的父，願你的名聖，你的國臨到，你的旨意行，佇地親像佇天。阮的日子今仔日予阮，赦免阮的過，親像阮也赦免阮的人，無你帶阮試，就叫阮脫離歹的，因為國、權、榮光攏是你所有，代代無盡。阿阿們。禮拜欲開始，請奏樂。我的上帝，我的主啊，我欲尊你做至懸，我欲永永遠遠稱讚你的名。咱做伙來吟聖詩，聖詩207首，著恬靜，著恭敬，請起起立270首，聖詩270首，請起立吟全首。著恬靜，著恭同心來祈禱。創造宇宙萬物的阿爸父上帝，我欲向你唱歌，呵咾你，因為你是何等的偉大，你是憐憫有恩典的主，你的救恩做阮的盾牌，你的正手扶持阮，我欲倚靠你，阮的心因為你的救恩歡喜快樂。阮的上帝啊，求你用逐項的智慧，將你的道理豐豐富富刻佇阮眾人的心中。無論阮做啥物，抑是阮的喙講的話，攏是奉靠主你的名去做。求你幫贊阮，求你保守阮，求你用你的光照阮，予阮一生行佇真理的道路，永遠袂偏離。阮也欲感謝主耶穌寶血的額坎，予阮脫離黑暗的權勢，會當佇遮呵咾主、敬拜主。我欲遵照主的教示，時常警醒、祈禱、勤讀聖經、靈修明白道理，以愛參與教會的活動、聚會、上裝備課，熱心服侍，甘心樂意奉獻。求主賜阮有勇氣佮智慧，會當勇敢去傳福音，予迦南教會佇桃園地區做光做鹽，為主結出濟濟的果子。今日上福教會徐玉定牧師佮同工來請安，求主賜予徐牧師身心靈健康，將你的恩膏抹佇伊的身上，予徐牧師有氣力、有智慧牧養教會，佮上福教會的長執同工同心服侍。求主保守看顧，予𪜶教會若來若興旺。也求主聖神透過徐牧師的喙，予伊講道中充滿聖神的恩膏佮能力，予眾兄弟姊妹會當感受上帝同在佮恩典。阮按呢較無虔誠的祈禱，是奉主耶穌的名求，阿們。求主憐憫，聽阮祈禱。請坐，咱做伙來啟應，佇聖詩後面啟應文第33篇，詩篇139篇，啟應文第三十三篇，詩篇一百三十九篇。上主啊，你有監察我，捌我。我的一舉一動，你攏知。對真遠，你嘛看會出我的心思。我行路，我歇睏，你攏佇看。我的所行所做，你嘛攏知。上主啊，我猶未開喙。你已經知我欲講啥物。你佇我的前後照顧我。你親手保護我。你的知捌遐爾奇妙，遐爾高深，超過我的了解。去佗位，我才會當逃避你？走到佗位，我會當逃閃你？我若爬上天，你佇遐；我若落陰間，你嘛佇遐。我若飛到日出這爿，抑是去到日落彼爿，就若佇遐，你的手嘛會引帶我。你的正手嘛會扶持我。我若求烏暗共我崁起來，叫暗暝共我夯實。對你來講，烏暗無算是暗。暗時親像日時遐爾光。對你來講，烏暗佮光明攏仝款。上帝啊，你的意念實在真奧了解。你的心思實在袂算得。我若欲算，比海沙較濟。若算袂了，嘛袂當透徹你的奧妙。上帝啊，求你監察我，知我的心思。考驗我，知我的意念。求你指點我，予我無歹行為。帶我行永遠的道路。這時欲請上福教會樂團來獻詩。咱做伙來領受上帝的話，記載佇新約聖經使徒行傳11章第9到18節。使徒行傳十一章第九節到十八節。彼个聲第二遍對天天頂應我講：上帝予伊清氣的，你毋通看做污的。這个代誌繼續有三遍，遐个物件就攏閣收倒轉去天頂。拄彼時，對凱撒利亞派來揣我彼三个人來到咱佇蹛彼間厝，聖神叫我著佮𪜶去，毋通躊躇。彼來聖徒嘛佮我做伙去凱撒利亞，阮就攏入去哥尼流的厝。哥尼流共我講，伊有看見一个天使徛佇伊的厝內，對伊講：著差人去約帕，請彼个叫做彼得的西門來。伊有話共你講，通予你佮你的全家攏得著救。我開始講話的時，聖神降臨佇𪜶身上，佮當初降臨佇咱身上仝款。我就想起主所講的話：約翰用水共恁洗禮，毋過恁會領受聖神的洗禮。既然上帝有將咱信主耶穌基督的時所領受相款的恩賜賜予外邦人，阮算啥人？哪會當阻擋上帝的所做？𪜶聽著這个話就恬去，歸榮光予上帝，講上帝嘛有外邦人悔改來得著活命。以上，這是講道欲請松和教會的徐玉定牧師來講道，伊所欲講的題目是上帝所清氣的，上帝所清氣的。兄姊平安。講這句兄姊毋是應酬，講這句兄姊就親像一个查某囝出外嫁出了後，轉來外家，看見厝內遮个好兄弟、好姊妹，遮个時代，猶閣有遮个少年的，吼，特別我看著溫國長老的查某囝，彼當陣猶閣牽佇手的，這擺會當做司會的人吼，我看見家森。啊，閣有真濟遮个少年人，我就想著講啊，按呢我愛閣較拍拚做工，因為會當做工的日子愈來愈少啊。因為遮个少年的難免欲接咱的路尾，成做天國的精兵。這是古早咱的時代共咱講的，這擺咱嘛愛學習放手，予遮个少年的來做。我今仔來，我這擺牧會的上和教會有託我一个要緊的責任，就是欲轉來到母會中間，欲祝福。咱的迦南教會60週年的慶典，今年松和教會拄慶祝23週年，啊，咱教會有六十年，所以這是上帝第一大的恩典，一甲子的恩典。啊，我欲代先將講道進前，欲將上彼个教會祝福來轉交予牧師。欸，牧師拄行出去，欸，陳牧師。代先責任做完了後，才會當進入信息的內底。今仔日佇選這塊的經節，我一直咧想講，轉來到母會，我會當做啥物款的分享？真濟的敲揣，真濟的思考。不過我只有想著一點，就是古早哦，母會牧師、道陽牧師，也是我自細漢到大漢上要緊的主日學長樹林長老，也是。哦，佇聖歌隊內底，定定叫我這个1.5步的，𪜶講號做那个速度吼，soprano 加 alto 這樣吼，速度，我是速度的部長啦吼，嘿，欸，金虎長老，伊啊，抑閣有光福長老，𪜶常常攏會共阮教一句話，就是，恁活就是基督，死就得利益。這是我佇這个時代的生命所學著的。若按呢，既然我活就是基督，也佇教會的這中間栽培我，予我出去會當有機會來服侍教會。按呢，我就親像彼得仝款，抱著一个宣教者，轉來到母會述職的心情，來佮大家做伙分享信息。所以這段的經節就出現佇這个所在。早起欲禮拜前，我看見一个美女咧共我握手，我看見秀清老師。秀清老師教會的禮拜堂外邊啊，這个壁頂有一个祈禱的手。彼个時陣我一直咧想講，欲對社區宣教吼，用講的，𪜶攏無咧聽啦。啊，若欲定定徛佇門口吼，嘛無人欲插我，所以我就用彼塊大塊壁，佇遮祈禱講上帝若會當借著這塊壁來宣教，毋知欲偌好。毋過上好教會欲建堂是一个真趣味的代誌。當時欲建堂的時陣，教會欠三百萬，因為拄買完禮拜堂，等兩冬久就欲建堂。敢有一間教會敢負債三百萬來起新的禮拜堂？啊，毋過這是上帝的旨意，阮決定欲順服的時，阮只有秀清老師應該有印象，咱彼个時陣人足少足少的，對毋對？所以若欲招遐學生來奉獻，我看牧師家己家己褲袋仔冰冰的，可能猶閣加減扣有兩三箍啦，吼。當我咧共秀清老師講這件代誌，講我想欲做彼塊壁來做一个宣傳福音的廣告的時，秀清老師就講：牧師你做，無問題，我來負責。這就是秀清老師的個性嘛，吼，足阿莎力。了後，佇祈禱的中間，就我前牧會北港教會的執事，伊是佇做廣告出身的，伊就講好，伊若奉獻彼个材料錢，按呢我來奉獻我的技術，所以𪜶兩个是合咧奉獻彼塊壁。咱若頂舊年有去到松河，抑是以後恁有機會經過太保來到松河，你先看外口彼塊壁才入來，因為你會看著一張祈禱的手佇彼个所在。這雙祈禱的手就是欲為著社區祈禱，這雙祈禱的手就是欲為著上帝國的福音廣闊來祈禱。這個這雙祈禱的手就是欲為著咱所信的上帝，予伊的疼臨到佇這所在的祈禱。拄才佇會前的祈禱中間，我有聽見咱的長老佇遮帶大家為著南台灣的水災來祈禱。7月真趣味，每年的暑假一開始第一禮拜、第二禮拜，上好攏有兩禮拜完整對早到暗的彼个夏令營，這是阮一直以來的一个傳統。佇夏令營第二工就拄著風颱，啊無，毋是第二工，第二工拄著社區大停電，所以上帝予阮有機會佇這个大停電的中間，拄好有牧師佇2年前佇高鐵站邊仔有買一个小的公寓，啊遐有社區的活動室，所以就規个主日學帶去到彼个所在聚會，按呢想講就 pass 啊，結果轉來第三工都拄著風颱。佇風颱的歷程的中間，因為今年牧師經歷著擔任著中會的書記，就是幹部，所以我需要佇遐巡迴。咱的樂團的內底有兩位真古錐的青年，亞倫跟那個小胖舉一下手好嗎？揮揮手，揮揮手。彼個是真古錐的青年，好，謝謝謝謝，放下來，我知道你們很害羞。我共𪜶講吼，欸，年輕人，牧師必須出去關懷教會，這群孩子交給你們。就親像古早，就牧師信任員，就親像古早樹林長老信任員，就親像古早團契遮的大哥哥大姐姐帶阮仝款，一代過一代，就是將福音對佇迦南的根，到佇松河的本，阮一代一代學信仰的模式，按呢繼續佇遮來傳福音。所以，這你會當看做信仰的阿孫呢，若物有機會共伊頭看看咧，共伊學落佮稱讚一下。這是佇這个牧會的歷程的中間。牧師講，昨暝我佮牧師有開講甲真晚吼，因為真歡喜見著老同學，講同學在委屈伊吼，因為伊太少年咧吼。不過因為阮有共過佇家己中會做伙服侍，所以有一寡服侍同工的感情。過來就是佇伊對美國轉來啊，轉來到佇台灣中間有一段，伊蹛佇水上，啊拄好佮松河閣是隔壁莊，所以嘛有機會閣接觸一擺。然後就是今仔日轉來到咱的教會，所以阮昨暝啊真歡喜佇遐有真深的溝通。伊講牧師，遮內底吼有五分之四的人攏毋捌你啊。只可能敢若捌彼个賰五分之一較無夠的人，所以你可能小可介紹你家己，予逐家小可先捌一下。嘿，我確實一定愛介紹，因為究竟我是嘉南的查某囝嘛。若是嘉南的查某囝，啊，嘉南的人毋捌我，路裡佇遐講啊，彼個較早捌來阮教會講道彼個啦，吼，毋是哦，你愛講彼個阮嘉南的查某囝，吼，好來。佇我幼稚園的時陣，我的厝住佇舊市場，逐家知影舊市場無？就是彼個桃園國校邊仔彼個公園對面有一個菜市仔。古早是日本式的豆油工廠，後來戰後了後，成做一個市場。我住佇遐，咱的教會開天第一擺的野外主日學就辦佇彼個公園，就是阮兜門口啦。啊，你知影囡仔吼，若拄著有人弄鑼弄鼓，閣有糖仔通食的時陣吼，彼攏走第一，阮閣舉椅頭仔去遐坐呢。吳慧玲老師後來每一擺若拄著我，就共講：啊，這吼，我較早去公園抾轉來的啦。嘿，我就是吳慧玲老師去公園抾轉來彼粒果子，吼，這是頭一个我來到教會。後來來到教會了後，真趣味。我昨佇咱的資料館看著教會進前的相片，吼，真懷念。為啥物真懷念？恁敢知？彼當陣舊的銀行的建築，也嘛捌做過監獄的款，短期的看守所，的這个舊建築的中間。若你落大雨吼，若你落大雨，就規陣這个哥哥姐姐帶阮這陣吼，攏彼个褲跤閉起來，愛緊來教會掃水，因為會淹水。過來愛鬥提面面桶抑是跤桶，因為對樓頂佮樓跤攏會滴水。啊，這是真趣味的一个一个景況，佇咱的建堂的進前。真愛來教會，是因為若來的時陣，教會彼當陣大門較無開，攏開邊仔的小門。小門一入來，倒手邊就是牧師的冊房。你若按呢個影過看過，你會看著牧師逐日透早攏佇遐練寫毛筆字，伊的字練甲有夠媠。這是道陽牧師予阮看見伊的敬虔。你若是中間來，你會看著伊佇彼個小小的院子內底佇遐唱聖詩、呵咾上帝，伊的聲喉足媠。過來就是到拜五、拜六，遮哥哥姐姐會帶阮佇樓跤禮拜堂的後壁面有三間教室，一間是做圖書館兼主日學教室，一間囥真濟物件，我嘛毋知彼間號做啥物室。啊哦，閣有中央有一間是牧師佇錄音，彼當陣伊攏會做有聲聖經。然後佇這中間有一間，阮會當佇遐油印週報。我今仔日看著彼週報遮爾濟頁吼，阮古早是一張啦。然後牧師寫了了後，愛刻鋼板。哦，有幾落個哥哥姐姐字足媠的，𪜶會刻鋼板。啊，我的字較歹，我會當做一項，我會當抹油閣滷枋。吼，彼个印的中間，啊，再閣一張一張提出來囥予焦，因為若無焦，難免會黏做伙，抑是好教教吼。啊，這就是古早對遮个時代所學信仰的遮个模樣。對佇1983年，我去到台南神學院讀冊，彼當陣含蘇美姐，啊，張牧師問我邱蘇美吼，彼是蘇美姐啦，彼蘇美姐是佮蘇振雄哥哥恁仝梯啦吼，阮算是綴恁後壁咧走的吼。啊，阮兩个仝班去讀社會系，轉來了，我真認真想欲脫離教會服侍，毋是彼種。毋是咱這擺做的中職，抑是遮个司會等等的服侍，是彼個欲去做教會幹事啦，欲去做牧師娘彼種的。我共上帝講，我死嘛無愛按呢吼。無拍算，我畢業了第一个工課就是去第一教會做幹事。做3冬了，我共上帝講有啊啦，我行孝行孝行了啊，所以我就揣咱大園遮一个工作，我欲轉來佇遮就職。結果命運佮伊知影講我轉來到佇桃園，伊就共牧師講講換伊欲歇睏，啊結果牧師就共我講講按呢換你轉來按呢，所以死了一一个啊，閣無法度閃，啊閣轉來，所以我死嘛毋做的幹事，我攏總做七年，嘿，七年了後，我想了一步，上帝一定有法度放我走，我就共上帝講，啊若無你你你閣造就我，啊若無你放我煞。按呢就解決啦嘛吼！你知影畢業七年欲閣去考神學院，哪有可能？我就是賰辦按呢閣去考台灣神學院，無拍算閣考著。考著就准煞，佇學校閣認捌我的先生。啊，怎啊畢業了，順其自然就做牧師娘。彼个死嘛毋做的第二項，這就是我一生故事的頭前段吼。啊，後壁段就是我畢業了後，因為拄結婚，拄有囡仔，所以阮就同齊受派去到中會。5冬久的中間，我輔助丈夫佮請細囝。5冬後，中會欲開拓教會，就講按呢你出來，就是按呢我去到松河。2002年，我去到松河的中間欲開拓教會，我會記得彼个時陣，若親像教會有派進入長老，閣有兩个長老，我袂記得是啥物長老，因為彼工足無閒，有來參加佇教會的開設禮拜。有去的人就知影，彼種所在會當開設教會嘛，上帝蓋𠢕。啊，毋過佇彼個開設無夠一冬，我就接受著一個一千萬的奉獻，所以阮買禮拜堂。佇彼個社區一千萬會當買的時陣真有限，所以佇買完禮拜堂也建設準備欲禮拜，阮閣欠300萬。才猶未歇喘，猶閣咧募款的中間，中會愛阮建堂，咱逐个建堂攏是欠錢了，講嘿，牧師咱來建堂哦。啊，阮較特別，阮是中會講啊，有人欲奉獻一塊地，啊，恁欲去無？阮無愛啦，我欠三百萬，你叫我閣去落閣較濟，哪有可能？敢毋是？抑毋過全教會食著好打藥仔，這陣毋驚死的祈禱了，共我講牧師，這是上帝的旨意。哇！恁敢知影？伊是上帝的旨意，啊，我是負責賠十字架彼个人。恁若欲共陳牧師講上帝的旨意，請你一定愛替伊祈禱，因為恁是負責傳達上帝旨意，啊，伊是替恁擔十字架彼个人。所以我就佇當時真少的長老佮執事，我共𪜶講，起艱苦十冬，起碼無起的話，十冬後咱祝袂著這个社區的發展。啊，伊嘛講好啊，牧師，這上帝旨意一定愛啦。哦，有夠歡喜，𪜶的信心比我較好。嘿，我講實的，我足驚的，因為佇彼個歷程，我已經有兩冬的中間行佇全國的教會。佇遮想盡辦法，拜託也好，勉強也好，去勸募，為著彼三百萬。結果這一答應著，約一簽落，對四千幾萬起較好，變五千幾萬。你敢知影？這種的數字，若用著你，用著我，我看早就憂鬱症了啦，敢毋是按呢？不過我佮上帝有一个契約，你說的哦。你既然有才調，予全教會同心欲歡喜來看見你的榮光，那你說的算，反正老闆是你的，財產是你的，我不過是工人而已嘛，敢是按呢？所以我就共上帝講好，你講我綴你行，毋過請你一定愛誠做負責任的老闆。啊無我啊無，啥物人有法度？你敢知影？彼一簽落，第一張數單就來啊，閣來第二張，閣來第三張。五千幾萬的數單，你欲按怎還攏還袂了，真奇妙啊！欸，彼擺的建堂我捌轉來咱教會請安，所以彼是我頂一次佇遮徛講台的事。佇彼擺徛講台，我有帶一首，彼個時陣新歌，這擺已經是老甲老歌的老歌，號做《深深愛你耶穌》，你毋知猶有印象無？我閣唱走音，仔司琴閣有法度調倒轉來按呢吼，吼。因為若無疼耶穌的心佮情吼，彼站真經行袂落。秀清老師應該就有感受，那一陣子你都跟我們在一起嘛，吼，真奇妙哦！我共恁講一個神跡佮見證，教會建堂到興清4年久。真濟人來問講啊，恁是按怎還的？我說我怎麼知道？老闆在算錢，又不是我，因為我毋捌咧管教會數，阮無有大條的奉獻。毋過真奇妙，就是這一條一條，阮無去徵求大條的奉獻。毋過真奇妙，就是一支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 ，上帝就予阮攏拄拄好夠用。這个拄拄好夠用，毋是建堂的問題哦。這个拄拄好教會夠用是教會欲按怎牧養的問題。啊，若干焦應付建堂興清就好啊，敢毋是？啊，毋過興清教會內底若無人欲按怎？所以佇這个四年的還款的中間，我只有募款兩冬，兩工後我共上帝變面，我講你，你開我玩笑，為什麼你知道我跟上帝說他開我玩笑嗎？我講買禮拜堂我募款兩冬，建堂我猶閣募款兩冬，我一年有半冬無佇教會啦。陳牧師，你敢嗎？彼你出去吼，足歡喜，提提奉獻轉來嘛，足歡喜，你知影？問題是今仔日送來禮拜，你毋知。若等甲攏還清，我看我包仔款款的，我愛走啊！因為來遮講道的人攏比我較熟遮的會友啊，敢毋是按呢？所以我共無上帝講，你若正經欲負責這个建堂，若按呢，你家己親身來籌募所有的款項。所以，彼个四冬還款的中間，後壁兩冬我攏毋知影奉獻對佗位來，但是照時上帝就補給。彼兩冬我就認真誠做牧養教會的人。若佇彼四冬的中間，弦樂團佇遮先去，因為有一个戇拄拄的指揮老師。這个指揮老師，我講伊戇拄拄，就是伊食好打藥仔，伊來共我講，牧師，我想要組個弦樂團。我說你說的好，那就去做。咱的教會做將近23冬的遮个大學生的團契，每一擺學生人來講講，牧師，我們要烤肉，好去。牧師，我們要做什麼去？這攏佇阮的買禮拜堂佮建堂遮个欠錢的中間，每一个活動，每一個活動。我會記周世勳老師佇第一間禮拜堂的時陣，你第一擺來揣我，提兩千箍予我，伊講牧師，我禱告，我要奉獻兩千塊。你敢知影？我無共你講過這个故事。這个兩千塊會進前半工，大學生團契來講，講牧師，我們要烤肉，我們需要兩千塊。我講好辦。啊，我嘛毋知兩千塊佇佗，因為後壁人猶閣欠足濟錢。拄彼个下晡，周世勳老師來揣我，你彼个兩千塊就是你來飼遐學生的。這个天使就是按呢來，這个牧養就是按呢來。這个戇拄拄的老師閣較厲害，伊毋是家己來，伊閣招一陣老師來。老師們在教會真的很棒，他們跟他一樣傻，因為𪜶只有用很少的鐘點費佇陪遮个樂團的成員。這个樂團11年來無對團員收過任何一角銀。為啥物？因為我向望這是福音的事工，教會開門是欲予人入來到上帝的疼，毋是欲成做一个生理場。教會佇23冬以來，有22冬攏做課後陪讀，相關的記錄有43個學生。阮無共囡仔收過一角銀，而且共𪜶請老師，閣共𪜶做補習，閣予𪜶食暗頓，閣接送𪜶轉來佮去的中間。這个歷程一步一步一步，這个大錢超過建堂的錢。你敢知影上帝予咱的祝福，毋是5000萬呢？上帝予咱的祝福可能超過8000，抑是9000，佇這23年久。所以我欲共咱做這个見證，是欲共恁講，恁對約定的投資，就是恁對嘉義太保這塊土地的投資。過去我佇這个所在有啥物款的認真，抑是努力，抑是學習，就是較早恁對這个少年人的栽培。今日我看見蘇慧，看見英控，看見遮个少年同工，我就知道你們未來也是天國的勇士，因為你們要做的會比我更大更好。嘿，這是聖經講的，這耶穌講的，這毋是我講的哦。耶穌嘛，共伊的學生按呢講。好，若無較緊轉來講道，我想阿咪會講袂完吼。好，哈哈哈，你有聽到了哈？好來，咱來看《使徒行傳》的，我可以自己按嗎？還是大顆的好？來，《使徒行傳》11章的第1節到18節，聖經佇遮按呢寫講：我佇約帕城裡祈禱的時，魂遊向外看見異象啦，講我按呢出神去啦。恁知影魂遊向外是什麼意思嗎？我較早毋知影，查字典伊是講你佇現人現實佇遮，毋過你有短暫時間，你的思考分離啦，吼，講叫做魂遊向外。2002年，2002年，松科教會開設，彼當陣敢若阮一家三个加一戶人，閣20幾个學生，所以其實是絕望到絕望。為啥物？因為每一日開門，你拄著的攏毋是一个完整運作的教會，攏是一个你啊，逐工攏愛想講，這擺閣來後一步愛按怎行的事。啊，所以我拄有機會，彼個時陣吳祖祥牧師，鄂祖祥牧師曾經在這邊實習過，我毋知影咱老一輩的這个同工猶閣會記得無？伊佇我國中的時陣來松和實習，啊，哈？來嘉南，啊，來嘉南，啊，是的，是的，嘉南佮松和，我這擺攏結合啊，吼，啊，來嘉南實習，啊，所以伊捌帶過我，吼。伊彼個時陣看我佇一個起步真無法度行呾的時，伊就講啊，我們阮拄欲來去彼個韓國參訪教會做牧師退修會，你敢欲來？啊，若欲，阮教會共你出錢。啊，就反正也無啥物代誌好做，我就做𪜶去。去的中間，其實佇遐真真崩潰啊！佇台灣毋敢崩潰，去到遐就崩潰。反正也無幾个人捌我吼。真崩潰中間，共上帝講，我講我是做啥物毋對，你愛共我帶來曠野修理我，吼。那個你開門都無人，你是欲按怎做牧會？欲按怎牧養？因為彼毋是你無愛去做工哦，是整個社區攏無人。23年前的松和社區是拄起步的上社區，環境真好，目前無人的彼種的。彼個歷程的中間，佇𪜶的基督山，我佇基督山的房間無法度睏，因為𪜶半年寒天，所以彼棉被臭殕澹。啊，咱知影這種過敏體質的人，拄著彼個臭殕澹，你就佇遐氣龜喘，無法度睏。我決定欲死佇遐就對啦。啊，反正轉來也袂較好啊。結果佇彼個中間，佇欲歇睏的時，無法度倒咧睏，我就坐佇遐喘。我看見門開，耶穌入來，伊攏無講一句話，只有笑面，行到我的面頭前，被仔搝起來，共我講，啊，我共伊捒，因為我過敏，啊，彼臭殕澹的被無法度咬，我共伊掰無愛，啊，伊就攏無講話，就將彼共我牽袂，共我架佇身軀頂。閣一擺我有意識，是我清醒時，邊仔的人攏共我看，等下坐一陣人共我看，因為彼是共同的寢室。你怎麼睡得那麼香甜，比我們還好啊？彼擺轉來了，我的氣龜喘完全受醫好到今仔日，魂遊象外，若親像清醒，嘛若親像咧睏，若親像清醒，嘛若親像咧眠夢。所以當彼得欲共這个報告講，為啥物我去哥尼流，𪜶遐共伊洗禮？因為佇這進前，上帝予我魂遊象外，予我佇我的身份出身佇遮來經歷著啟示，經歷著異象。我這擺會當講這个故事，會當真肯定共恁講，是因為我本身有這種的經驗啦。彼得向教會佇遮報告的中間，使徒行傳11章的第一節、第二節、第三節，聖經按呢寫講，使徒佮踮佇猶太的兄弟聽外邦人也受上帝的道理。到彼得上耶路撒冷的時，遐个奉割禮的人佮伊爭辯講：你捌入去就近無受割禮的人，佮𪜶相佮食。講到松和教會的開拓，真趣味。阮只有接著一張派令，就是恁去開拓，吼。這是多麼偉大的一個前景！咱親像叫保羅講出在你去啦，你愛行到佗，傳到佗，攏你的代誌按呢啦吼。我嘛是按呢接著派令，有一個月有予我三萬箍的謝禮，當時，你就我就是用這个三萬箍開始這个教會，用這个三萬箍飼一陣少年人，用這个三萬箍，毋若佇松和做嘛，做到山頂信主恩教會、光華教會。因為早起佇松和，下晡去到阿里山。好，毋是欲講三萬箍的故事，是欲講去到彼个所在。去到彼个所在，愛第一个愛揣所在做禮拜，就是禮拜堂。阮看佮意，遐都攏敢若兩棟大樓，佮三間厝按呢爾。你敢若會當選？你看欲大樓內底揣一个單位，抑是欲去三間厝租一間？逐間共問，逐間共問，因為逐間攏關咧門嘛。若有膽欲租的，阮攏逐間共敲。總算有一个大樓樓跤欲租阮，啊，18,000箍一個月，阮就足歡喜，就敲電話三約，講好，阮欲來簽約。啊，毋過遐傷熱，阮就看這邊有一叢樹仔，阮就徛佇三間厝遮的樹仔跤，吼，佇遮等。徛佇等的中間，隔壁的人開門出來，共我講：啊，你欲租厝哦？我講嘿，啊，你哪會知？講來來來，我電話予你。我想講，我毋是佮厝主聯絡了，啥物欲去看厝，伊就予我電話啦。我電話一舉起來，我想講好啊，有電話我就共敲。喂，我敢若講一句話爾，我無講啥。我講喂，對方隨共我講啊，你北港教會牧師？欸，你是啥啊？我敢若講一句話爾，伊講我是北港教會，因為阮對北港出來，啊，欲去到松河開拓。我講，伊講啊，阮兜吼都住佇彼个路，彼个園內啊，啊吼，有阮的囡仔攏去恁遐讀下幾學校啊。哦，一句話伊就聽有按呢。啊，然後伊就講，你欲租厝來來，攏租你，你欲租偌濟，我攏予你。啊，我就照欲租一个公寓的一樓的介紹，18,000箍，租一个透天的三樓半的，閣是較近的。第一個恩典佮神蹟，敢是對遮發生？入來了，一禮拜了後，我去交厝租，我就共上帝講：上帝，你欺負我。這个人雖然真好，予阮租著真好的所在，毋過伊是一个起廟師傅呢。你叫我提厝租去予伊去起神明廟呢？所以我共上帝講：你的厝若無厝遐，你的查某囝就無寄跤的所在。真奇妙，就彼个時陣來1000萬的奉獻，共阮講欲欲買禮拜堂。兄弟姊妹，佇你的生命的中間，上帝不時攏會用神蹟奇事抹油佇你所跤踏的所在。毋是啥物人較古錐，毋是啥物人較𠢕，是你若對著上帝信心的跤步，上帝就欲帶你到應允的迦南美好流奶佮蜜的地。這就是恩典佮祝福。這嘛是古早我囡仔時代佇遮聽老輩聽陳淑長老聽蘇長老聽夏蓮長老，𪜶佇遮講教會開拓的故事啦。迦南嘛是按呢開始的，敢毋是？對佇低潮到佇這擺遮爾媠閣好的所在，流奶佮祝福的地，毋是你做啥物大代誌，毋是你有偌𠢕，是耶穌疼你。上好嘛是按呢。所以我這擺逐个人若問我講佇啥物教會，我攏講我佇上好的教會，祥和教會。我佇上好的教會，因為有上好的上帝成做我的幫贊。彼得佇遮對𪜶一个一个照順序共𪜶解說，伊怎樣為著哥尼流這家伙仔來佇遮洗禮。伊講我佇約帕城佇祈禱的中間，我魂遊象外，然後佇遮看見異象。我祈禱的中間，我出神啦，然後佇遮我看見一个異象。這个異象若用使徒行傳10章16節，就是講三擺出現。三擺出現啥？三擺出現遐个四跤仔啦，遐个袂當食的吼，攏出現佇目睭前。啊，然後有聲共我講，抬來食。哇！這對佇猶太人來講是大不敬的。對佇𪜶上帝規定袂使食的，攏必必袂當食。這是真予伊惡得想像的。抑毋過佇祈禱中間，上帝真清楚共伊講，因為你連三次啦，毋是一擺，是第二擺，閣第三擺，相款的情景，相款的呼召，相款的應答。佇1999年的彼个，阮去到佇北港，佇遐紅木，就拄著9·21地震，然後佇彼个歷程的中間，到佇彼當陣是三年任，所以佇2001年的時陣，阮就拄著續聘的問題，真歡喜，教會一个手就予阮講，牧師，阮歡喜你帶，究竟彼个時陣伊還少年嘛，猶閣𠢕做工的時，所以就雙邊攏真歡喜，這个教會我嘛真歡喜，教會嘛真歡喜，阮阮們就一拍而合。一拍而合的中間，就看見一个真要緊的歷程。開始合之後，就有聲共我講：恁愛出去，去到我愛恁去的所在。我們的耶穌多幽默，你知道嗎？你若共我講買車票去到桃園，我就知影我欲來桃園；你若共我講去到屏東，我就知影我欲來屏東。伊共我講，你著去，去到我愛你去的所在，就親像伊共亞伯蘭講的話仝款。我敢若會用選欲聽，抑是毋聽？這首歌恁攏會曉唱對毋對？有感動無？按怎唱？我欲阿耳空聽主的聲。好，來啊，到遮就好無吼？恁唱完去，我就免講啊吼。嘿，這首歌吼，我介愛唱，就是我佇咱家己的母會中間，彼個時陣就足流行的歌，因為彼當陣有家庭小組。後來我去到佇家中的時陣，湯明宗牧師，伊吼嘛足愛唱這條歌，然後伊帶聚會攏唱這條，我袂曉唱攏袂使。嘿，好來。佇祈禱的中間，咱攏足屬靈，咱攏佮上帝關係足好，咱攏講輕輕聽，我欲輕輕聽主啊，我好愛你，我就像你膝前的瑪利亞一樣，我絕對不是那個嘮叨抱怨的馬大，對毋對？你欲做瑪利亞，欲做馬大？瑪利亞，咱上帝攏共呵咾，敢毋是？免做工，閣有人報，對毋對？欸，我無按呢鼓勵吼，好。抑毋過，阮佇淑萍了，其實一個一個邁向未來一個順境啦。彼個博士牧師應該知道，北港當時在中會應該也算中上的教會嘛，佇西區算是 A 級的教會。所以對佇一個少年傳道者夫婦來講，我們前面一片坦途啦。毋過上帝愛阮出去，去到伊所欲差派的所在。我說你開我玩笑，我一定聽錯了。吼，彼詐騙電話你知影？啊，馬上掛掉，絕對要切斷。嘿，因為教會人淑萍人全員通過，意思就是講，彼個感動是詐騙對吧？咱嘛知影講空中有欺騙的靈嘛，吼。咱就會曉祈禱的人攏知影，對。結果開始了後，我共上帝講啊，無可能啦，人教會攏足愛我，你著予我佇遮嘛，我嘛是會乖乖聽話，我嘛會認真做工，我嘛會哦出足濟保證予上帝。開始上疼阮的長老，上佮阮上親愛的執事，團契內底上古錐、上認真的，一个一个攏開始厝內，抑是家庭，抑是個人，開始攏有一寡問題直直產生啦。產生到第五個了後，我就講好啦，你說了算。你知道我說了算，然後把那個辭呈一遞上去，他們全部都好了。博智牧師，你也知道你有去處，但是是不是他說了算？你會來想，你會來迦南，是不是他說了算？有故事，恁家己去佮牧師講，因為我毋知遐个故事，只有恁家己會當共伊講。抑是有一工伊講到，親像我遮敢講，共恁講，真奇妙啦！上帝工人毋是家己選家己欲去的所在，是上帝愛伊去啦。毋是阮決定阮的時間，是上帝決定伊的派工欲佇啥物時陣去到佗一个伊的牧場的中間。當阮歡喜答應時間到，阮出來哦，就發現4月原來是這麼可怕。出來都無所在好去，神要我去他要去的地方，結果不知道地方在哪裡。欸，那個真的是詐騙電話，你知道嗎？毋過當阮出來了後，有真濟周邊也是阮家己牧會教會的兄弟姊妹講，牧師，不要緊啦，啊，我都有一間空厝，無你去遐蹛。逐家攏提空厝出來，你知哦？第一個誘惑就是足濟空厝咧等我，閣有別莊哦。我就感覺哎喲，好奇妙！但是我這一次絕對不接受，我絕對不跟上帝妥協。你若欲予我去開拓教會，按呢我欲討第二个印證。基甸敢是嘛會當討印證？我嘛欲討印證。我若無蹛佇上帝的名的家，若按呢，我就決定這世人無欲做牧師。真緊，民良教會的牧師來揣我，伊共我講，我們剛買了一個靈修營地，沒什麼用啊。阮全部的長執投票歡喜，拜託恁全家來遐蹛一下。所以我佇兩間教會轉世時陣，我蹛佇民雄的靈修中心，𪜶都透四人對開始到這擺，敢若阮兜蹛過。為著阮買冰箱安冷氣、牽熱水器，阮走了，予頭到頭北甲無半台。抑毋過真奇妙，就是第二个印證我嘛提著，所以我無出來袂使。這是第二个印證。閣來第三個印證就是去到松河啊。去到松河是無奈到無奈，為啥物？既然欲開拓教會，阮就高雄中會引一个，台中中會引一个，啊，阮攏無，阮是一間一間引，毋是做伙引。真歡喜講了，真歡喜，伊也好，我也好，結果出來上帝就做 no。所以高雄中會為彼个上帝講 no 了，共阮講，因為阮轉來了，敲電話共伊講無平安，阮可能無去。伊就講，那你以後再也不要給我踏入高雄中會。所以講到這擺無機會去高雄中會啊。嘿，結果到轉來到佇家中的時陣，就因為我的職業屬佇西區，北港屬佇西區，佇朴主開西區的開拓教會，欸，這是阮進前攏毋知。阮看看就講，啊，不上帝，不然不能去南，不能去北，不然我留在這裡好了。傳道部長隨來揣我講，牧師，既然恁家已經轉換教會，啊無恁留落來開拓啦。這我比基甸閣較好運，我三擺印證呢，我毋是兩擺，我是三擺印證。來到遮，敢若欲揣租厝的所在，我就逐工著沙，因為彼个社區無樹仔無啥，彼个時陣只有黃土一片跟甘蔗田的時代啊。毋過我的囡仔竟然佇阮的家庭禮拜，彼个時陣伊5歲，伊佇遐祈禱講感謝上帝，你今天帶我去一個沒有圍牆的教會，太棒了。瑞死！我根本就無所在通停落來啉茶，伊共我講沒有圍牆的教會呢。不過對這個異象我就順服啊，我就完全順服，所以他說了算。啊，到佇租厝的這個印證，我就知影伊跤步欲落來。當我共上帝講，若欲予我提厝，逐個月提厝租去予我的厝主起廟，那按呢，我甘願去樹仔跤做禮拜。無夠半年，上帝予阮1000萬的印證，所以阮買禮拜堂。買完禮拜堂欠300萬，開始佇遮走狀。上帝愛阮起禮拜堂，所以到佇今仔日的所在。輕輕聽，我欲輕輕聽，我欲掩耳孔聽主的聲。輕輕聽，伊佇輕輕聽，我的牧者認得我的聲。你是大牧者，生命的主宰，我一生欲聽主的聲。你是大牧者，生命的主宰，我的牧者認得我的聲啦。共上帝講，講你生命的所求，約定的經驗嘛會是你的經驗。這較早道雄牧師共我教的啊，佇小組內底，抑是請陳露牧師來祈禱的中間，逐家攏做聖靈充滿。咱彼當陣攏有領受，敢毋是？捌偌久以後，到佇今仔日，你已經毋知影三一上帝，抑閣有一个號做聖神上帝。你會記得聖父上帝，你會記得耶穌基督，你敢會記得聖神上帝？聖神上帝欲成做咱生命中間的引帶，帶咱轉來到這信仰的跤步的內底。好，來講異象，去到雙和若無講異象，做袂落去，因為都看袂著。我的囡仔會當看著無有圍牆的教會，我根本就敢若看著一片塗爾。欲按怎看？敢若看著遮个四年一輪的囡仔，正經一年送20幾个囡仔出去，逐擺佇遮食飯三四十个，一年攏二十个出去，二十个出去。你敢知影彼心偌疼？因為昨暝昨暝聖歌隊邀請我去咧坐坐咧開講，我一看著下跤坐攏我的輔導，我的老師，我根本都毋敢講，吼。不過佇遐我嘛真清楚，予𪜶知影一項代誌啊。若無上帝引帶佮看見，佇無可能的中間袂當看見向望，佇上帝無跤步的所在，咱無法度做啥物。啥物是異象？你若開車去到雙和，你會行國一接82，然後往西佇嘉義縣政府落來。啊，你若毋知影嘉義縣政府佇佗真簡單，一直行行行到看著一支煙囱管，你就共落來，按呢就是嘉義縣政府啦。彼焚化爐。當阮猶未去的時陣，阮為若欲落南，為北港欲落南，阮會經過這个城區，然後982，然後上高速公路落南。每一擺若佇遐轉西，看著彼支煙囱管頂頭有一叢樹仔，啊有足濟足濟這這火星哦。我逐擺看著，我就共我的先生王牧師講：欸，我看著長老教會的標誌，焚而不毀。秀清老師對不對？那棵樹像不像焚而不毀？對，我每一擺攏按呢講。我講啊，既然耶穌已經都在這邊立下長老教會的標誌，為什麼這邊沒有教會？欲知嘛？彼當陣莫攏莫講。當佇遮土氣這个城區無教會，竟然上帝就予這个土氣的人進佇這个所在來看見上帝的跤步。異象有當時就是對一个夢開始，異象是有當時是對一个人所看袂著的看見來開始。你到今仔日去看嘛是猶有焚化爐的煙囪，抑毋過佇無看見的時陣，我看著的是焚而不毀的馬克。所以咱真濟人，上帝予你的眼光，你莫掠準，你看了傷緊、傷遠、傷大。你通好靜靜來祈禱，上帝欲予你看見，彼就是伊佮你的對話，彼就是聖經來講一个真學得了解、閣真簡單的道理，號做異象啦。箴言29章18節佇遮按呢講，若無有異象，百姓就旁風放肆啦。兄弟姊妹，咱的教會無欲活佇歷史，咱的教會欲往前，一甲子60年，會當予你變少年人變老歲仔。啊，你若欲繼續做老歲仔，啊，你就等咧教會關門關網。毋過一甲子六十，咱講人生七十才開始，咱若猶未開始，咱就拍算欲養老，按呢毋對。異象是上帝欲予咱會看見。當時欲起這間禮拜堂的時陣，我招當時世勳長老，這彼个時陣做執事，佮義明長老，啊，閣陳君佑，恁三个是當時的三个執事，長老共人招的。佇第二間禮拜堂的時，我招𪜶啊，佮二三十個學生，就講咱來祈禱，看這个代誌會當做袂當做，因為咱閣欠人三百萬，閣來若簽落了後，咱愛欠閣較濟。遮个囡仔吼真趣味，我因為阮祈禱半冬，有一擺佇祈禱的中間，阮閣接著嘉義縣政府欲辦燈會，啊，所以一方面也愛向頭前，一方面也愛舞內面啦。佇遮，遮囡仔做工課做甲冤家，你知影？你知影我彼當陣攏按怎飼囡仔？咱的辦桌的大塊圓盤仔，恁咱教會毋知有無？辦桌的大塊圓盤仔彼種，上好攏用彼種的，無你用細塊。阮煮兩三盤，兩盤，彼圓盤仔啊尖尖的水餃，我的囡仔大概一頓就無夠啊啦，啊，閣兩跤湯。結果遐个敢若為著討論遮个燈會欲按怎做建堂會當袂當啊？討論甲冤家，你知影？所以我就將彼幾个大漢的攏調轉來牧師館這爿，啊，然後留遐个少年的去遐顧水餃，三个少年的佇遐顧水餃，賰的攏調轉來牧師館遮，閣繼續講，閣繼續祈禱。20分鐘後，阮去，賰兩塊空盤仔。因為彼兩三个少年的講牧師好無聊啊，我們就一邊聊天一邊吃啊，一邊聊天一邊吃啊，就無啊，你知影？嘿，咱佇整理這个生命中間的異象，真濟時陣，毋是靠一擺的決定，抑是一擺的祈禱。牧師招長老，長老招執事，執事招小組長，小組長招組員，主日老師招學生，團契的輔導招幹部，幹部招會員。咱全教會攏愛成做一線的祈禱網啦。咱愛將這个祈禱網的線一條一條共伊織起來，啊，予耶穌親身做網口的這个收束的人。牧師欲成做咱帶頭羊，帶咱行到上帝的旨意的內底。異象，這是咱教會欲繼續邁進前一個真大的氣力。這毋是我講的啊，這聖經講的。啊，這啥物人共我教的？道陽牧師共我教的啊，士林長老共我教的啊，吼，蔡光福長老共我教，張娟老師你們教我的不是嗎？這些聖經常識就是你們教我的。毋過佇恁教我的中間，我就是按呢學習，我就是按呢領受。因為按呢學習，因為按呢領受，我就勇敢對恁遮的信仰先輩的跤步，一步一步行到今仔日牧養的坎站，猶未完成，愛閣繼續行落去。嘉南嘛是仝款，猶未完成。雖然恁已經派宣教師去到嘉義，抑毋過繼續佇桃園的宣教是恁的代誌。昨昏𪜶佇遮講著遮教會的成長，我共伊講，我畢業的時陣，我欲抽籤，雖然伊的畢業生畢業攏愛抽籤，無通選伊家己欲去佗。阮欲抽籤的時陣，阮翁某只有一个祈禱，就是阮欲去草地。阮絕對無愛留佇北部的都市，阮一定欲去草地。啊，毋過這種的絕對，我拄仔共恁講過，這無可能，攏上帝咧撨的嘛。抽籤抽到最後兩支，賰屏東中會佮嘉義中會。我的同學劉清泉牧師，伊是阮的拉比，他超超理性的。我一去共伊講，欸，同學，免抽啊啦，我嘉義，你屏東。伊共我講，怎麼可能？因為伊是理智派，啊，我是情感派。我講啊，耶穌共我講，毋若是嘉義，閣是朴子。你知影彼工來抽籤的是啥物人？知無？朴子教會陳信聰牧師啊，嘿。當然我毋敢共陳信聰牧師講，講了我就穩死吼。嘿，啊不過就是按呢抽。毋過阮抽的時陣是派去斗六，無拍算我開拓教會是佇朴子。上帝已經佇目睭所未看見的所在，已經往前閣看6年後的代誌。上帝已經將這个預言佮參據攏已經囥佇這个所在。異象就是只有一个代誌會當做甲到，就是當你順服，上帝就祝福。當我知影這个跤步攏是上帝引帶，我就共主講：好，你說了算，我跟你走。所以你會曉唱彼條講主，我跟你走，往普天下走。欸，你捌唱過無？哦，你有唱甲足歡喜無？啊，你有正講欲對耶穌行無？欸，不容易走欸。這30年來，我感覺我早知道就不學那首歌啊。彼唱甲真歡喜的中間，伊攏一筆一筆共我記咧呢。所以每一个跤步，伊攏咧敲，包括這个樂團。一个跤步一个跤步，時間到就這个事工攏來。啊，這个事工你知影，我有四个學生團契，攏愛去大生。逐禮拜煮飯予𪜶食，攏是用大跤、大鼎、大盤的。阮有彼个課後陪讀班，課後陪讀班嘛是用彼種大口鼎咧煮，啊，遐个囡仔咧食。散食，閣才樂團開始愛共𪜶準備點心啊，老師愛有講師費啊。這个攏毋是教會會當負擔的，所以攏愛用祈禱的心，常常囥佇祈禱的內面。真奇妙！你若欲做這个事工，若來嘉南攏無問題，只要你事工有成果，中職攏絕對 OK 無問題。毋過佇嘉義彼个所在，博士牧師捌蹛過就知，若無有成效，若無有對價對對等價值的話，你莫講3年啦，3個月都無可能啊。好，牧師講我的時間到啊，還好。嘿，所以真真清楚，佇彼个中間，我就看見上帝欲做的代誌，就一步一步、一步一步照起來。這就是異象的部分。我用真濟時間佇講異象，是欲共咱講，基督徒愛成做一个有異象的人，就是愛有信仰眼光的人。異象就是信仰眼光，看耶穌所看，聽耶穌所聽，做耶穌所要做的。所以，What would Jesus do 是我佇服侍中間一个真要緊的標杆。佇這个標杆的中間，當我聽著，當我領受，當我順服的時陣，我就完全對主的跤步來行。這是歷代聖徒，這个毋驚死的，為外國來台灣傳福音、建立教會，這个宣教師𪜶的跤步。這是耶穌遐个戇學生為著欲傳伊的老師的真理，行遍亞洲、歐洲，來建立上帝國的教會。所以，佇咱的生命的中間，我欲邀請咱做伙來聽上帝的聲。閣來，恁若唱輕輕聽的時陣，拜託恁正經認真聽。閣來，恁若唱講主我跟你走的時陣，毋通喙講的爾，愛真實對主的跤步來行。這就是佇彼得伊的見證內底，因為這聖經恁攏讀過啊，我閣讀也無意思，所以我緊緊走過，予恁看就好。這是今仔日咱所讀的。不過一个真要緊的是欲共恁講，佇這个歷代聖徒，佇下跤所坐我的老師、我的輔導，抑是這个信仰的前輩，恁的跤步，咱攏佇實踐一个真理。這个真理就是當咱歡喜甘心順服，咱就欲得著更新的活命。教會對30人、80人到300人，彼敢是一个神跡？恁毋好予神跡成做歷史，恁愛予神跡成做活的生命，對佇咱的生命。彼得講：我是治罪會當堵擋堵阻擋上帝的心意，抑是跤步。咱是啥物款的人？咱只不過是階段上佇服侍上帝的人。所以，當咱知影這是欲上帝欲做，咱就愛同心合意。因為聖經共咱講，當咱同心合意，上帝的心欲行佇咱的中間。當咱同心合意，教會才欲得著復興，欲得著進步。這條讚美之泉的歌真趣味。伊遮咧講，阮是你的百姓，你是阮的上帝，用呵咾拍開城門來準備你的救恩。阮的少年人真愛唱，呼喊吧，神的百姓，呼喊吧，閣會拍爵士鼓，你知影無？我共𪜶講，不要亂叫，吵死人了。你要為神呼喊，你就真心的起來為上帝國征戰，穿起你全副的軍裝，予上帝閣誠濟咱的祝福佮幫助。咱三跤頭來祈禱。阿爸父上帝，阮感謝你，毋是阮欲做啥物，是當聖神佇阮的心，阮就欲歡喜呵咾；當聖神佇阮的心，阮就欲甘心感謝；當聖神佇阮的心，阮就欲拍敗佇你的頭前來敬拜你。聖神上帝，懇求你來，成做阮活信仰生命的保證。阮的祈禱靠耶穌基督聖名來求。阿門。請來吟聖詩307首，當聖神佇我的心。聖詩307首，當聖神佇我的心，請起吟全首。當聖神佇我的心，我欲呵咾你，親像早時代比王。當聖神佇我的心，我欲呵咾主，親像早時代比王。我欲呵咾主，我欲呵咾主，親像早時代比王。我欲呵咾主，我欲呵咾主，親像早時代比王。當聖神佇我的心，我欲感謝主，親像早時代比王。當聖神佇我的心，我欲感謝主，親像早時代比王。我欲感謝主，我欲感謝主，親像早時代比王。我欲感謝主，我欲感謝主，親像早時代比王。當聖神佇我的心，我欲敬拜主，親像早時代比王。當聖神佇我的心，我欲敬拜主，親像早時代比王。我欲敬拜主，我欲敬拜主，親像早時代比王。我欲敬拜主，我欲敬拜主，親像早時代比王。請坐，這時咱來奉獻。奉獻是基督徒感恩的表現，是出對甘心樂意。如果你無明白奉獻的意義，請用祈禱來表達恁的感恩。你嚴格你滿，你顧請起立。我的只有愛你，因主攏等你旨意，我也在盡力受死，甘願意。做天父。阿們。全能的主上帝，創造宇宙萬物的主宰，阮來到你的面前，誠心祈禱，感謝主賞賜阮寶貴的性命。全能的阿爸父上帝，阮欲稱頌你的名，因為你是慈愛、聖潔佮公義的主，你是有權柄榮光的上帝。父上帝，阮感謝你，因為阮得著大基業的氣力是你予阮。今仔日你的眾囝兒佇你面前，將你所賞賜的金錢、時間佮才能，獻佇我主的跤前，求主接納。阮同心祈禱，是奉靠主耶穌基督的聖尊名。阿們。請坐，這時請陳鳳成長老來報告。啊，這時咱先來介紹今仔日啊，頭一過來咱教教會載咱做做禮拜的兄姊基雅婷，啊，請起立一下，好，予阮予阮共你歡迎一下，基雅婷。吼，可能先轉起來款吼，無要緊。好，煞接，煞接我來報告。啊，本主日是聖樂紀念主日，啊，歡迎嘉義長和教會啊，徐玉定牧師啊來共阮勉勵，啊，感謝你。以及啊，長和教會弦樂團吼，啊，佇遮來做服侍，啊，願主啊，嘿，啊，我共你歡歡迎過。會當誠做福音的出口吼。啊，煞接台灣領袖高峰會桃園嘉南開放場啊，佇8月16下早9點到16點，下晡4點哦，佇新庄33號二樓啊，8月8點15分愛報到吼。啊，小的報告，9月初7，第五次的聖禮典，啊，欲受洗，不管你是成人洗禮，抑是堅信禮，抑是信仰告白，抑是小禮小禮洗禮吼，鼎佇佇咧8月24禮拜日進前向區長、小組長來報名。啊，敬拜部門60週年的主題曲啊，人氣的投票啊，佇8月15啊，就是拜五下晝12點啊結束來投票。啊，8月17啊，就會公布彼个投票的結果。啊，所以請兄弟吼，佇8月15 12點進前啊，用你的手機啊，共投票，吼，看一二三哪一個吼。好。事工部門的報告，導遊教學佮比賽，佇下晡1點半，佇49，佇遮樓跤一樓吼，大廳欲舉辦導遊教學，啊試，佮佮算看覓吼，試算。9月27拜六下晝1點欲做比賽，啊歡迎兄弟吼，做伙組隊，組隊來報名。啊，事工門事工部門報告，社區講座8月13拜三吼，下早10點到10點半到12點有主題吼，有講題吼，是愛家己的力量。啊，講師是劉雅涵，諮商心理師，歡迎參加吼。啊，事工部門孝親主日活動佇8月24下晝下主日下10點半佇咱樓跤一樓吼，會公布欄啊報名啊80個，啊你欲報名吼，報名了啊閣全程參與的，會當領取一个禮物禮物。啊，公孫仔吼，媽孫仔做伙報名吼，會當加一份吼。閣有事奉部門的報告，佮咱志工隊佇2025年教育訓練吼，啊，這个主題是夫妻、親子，啊，閣有大家新婦的關係的彼个的講座啦吼。啊，請志工隊會當準時來參與吼。外頂部門佇招你佮我彼福音聚會9月初六下晡，拜六下晡2點到4點吼，佇新莊。啊，你會使請共小組長領彼個禮物，啊，邀請 pastor 來參加吼。啊，請小組長登記報名，而且交報名費，佇8月27拜三報名截止，啊，額滿為止吼。好。啊，裝備部門設立助學金，啊，開始申請到9月初7為止吼。啊，共你厝裡有子弟吼，啊，小注意一下。啊，8月16拜六下下晡19點到20點半吼，20點30分，啊，佇彼个佇遮啦吼，佇這个所在，啊，陳秀冠牧師，啊，陳秀冠博士吼，啊，欲講會欲佇遮做，信徒講座。哦，信徒講座。曾德忠牧師的牧師娘。對啦對啦，曾德忠。歡迎大家來參加。8月16青年禮拜，請改佇19點吼，佇這个所在吼，佇49號二樓的拜堂啊，舉行彼个信徒講座。啊，青年牧區啊，青年禮拜牧區吼，佇嘉南州嘉南60年的跤踏車活動，啊，8月23做伙來組隊來報名吼，啊，報名參考是敏元執事佮文典組組長。啊，閣個消息，2025年桃園平安七月節的音樂會，佇8月30拜六下晡2點半，佇中壢藝術館。啊，欲去的人吼，佇樓跤一樓啊，公布欄登記，啊，會當提門票吼，啊，一人限兩張。好，來，煞只牧師來報告啊，咱欲來為著這个八月份生日的這个壽星哦，好，咱請八月份生日的壽星，請你站起來啊！好，咱來共𪜶唱這个生日快樂歌哦。八月生日的是咱的周報的第四頁，好，咱的周報的第四頁嘛，這个名單攏總57位啊。好，那今天呢，好，因為台前有這個弦樂團，好，所以袂當來到佇台前。好，但是我們要請這個弦樂團啊，來為你們來演奏一首生日快樂組曲啊。生日快樂！啊，牧師來為咱遮的壽星來做一个祈禱祝福。親愛的主，阮感謝你，今日阮佇遮特別來為著八月份生日的遮个壽星，為著𪜶來生日快樂，也願上帝祝福佇𪜶的身上，予𪜶會當身體勇壯，身心靈會當得著上帝所賞賜恩典滿滿，也予𪜶會當出入平安，入入平安，予𪜶全家攏會當歡喜來成做上帝所祝福的器具，也會當成做𪜶跟上帝連的證人。阮閣一擺佇主的面前獻上阮的感謝、祈禱佮祝福，攏是奉靠耶穌基督的聖尊名。阿們，生日快樂！咱閣一擺拍噗仔來共𪜶恭喜，生日快樂！感謝。啊，咱佇這個月開始，啊，教會也會贈送每一個月生日的壽星啊一個生日卡片。好，啊，接下來是你有來做禮拜，我們會放在你的教會的信箱裡面。啊，若無足久無來做禮拜，我們寄到你家哦。如果你是那個月生日沒有收到這張的呢，可能就是你的住址需要更新哦。好，啊也再請利用這個機會啊，來跟教會來反映。好，啊，多謝。咱不要不要這樣，我咱做來讀今仔日金句吼，來開始。既然上帝將咱信主耶穌基督的死所領受相款的恩賜，賜予外邦人，我算啥人？哪會當阻擋上帝的所做？使徒行傳11章17節。來，閣一過。既然上帝有將咱信主耶穌基督的死所領受相款的恩賜，賜予外邦人，我算啥人？哪會當阻擋上帝的所做？使徒行傳11章17節。閣一點補充吼，咱小等祝禱了後，好祥和樂團好，他們會有這個演奏，好啊，歡迎大家能夠留下來哈。短短的三首，而且第三首是那個名曲啊，啊，你沒有聽過會後悔。咱做伙來唱祝福的詩歌，聖詩400首，願主仁愛佮你同在。唱詩煞，請施牧師祝禱，請起立唱全首。願主耶穌基督恩典，天父上帝疼痛，以及聖神的相通，佮咱眾大家三甲弟弟，對這時直到永世代無盡。阿們。請坐。哎，大家好，我們是嘉禾教會的姊妹團。那個我們牧師去忙啊，好，好，我們等一下會演奏那個三首歌哈，然後三首歌蠻符合就是大家的口味啦。好啊，我們第一首就是比較，哎，那個對，年紀比較對，哎，對，好啊，第二首是古典的，看比較日本歌，比較日本歌。然後我們最後一首是獻給年輕人的，哦，應該有年輕人哦，對，好，有看到幾個，好，那我，哎，讓你們欣賞一下，謝謝。好，那个啊，喂，喂喂喂，Hello，喂，test test，喂喂喂，test。好，那個最後一首啊，最後一首，我們那個，因為我沒有帶那個爵士鼓來，啊，我們會打疊的，對，所以等一下借大家的手，好，拍一下，好，好，我們，好，是不是？來，準備。好，我們掌啊，我們謝謝這個祥和樂團啊，啊，謝謝指揮劉信嘉劉老師、劉家信劉老師，好，謝謝我們的劉老師，好，然後還有我們的這些啊首席小提琴哦，是這個王老師啊，啊。好，然後還有我們這些祥和樂團的老師們啊，老師們也請你們站起來好嗎？祥和樂團的老師們，哇，這麼多哎，啊，謝謝你們，謝謝你們。好，然後還有我們祥和樂團的小朋友啊，他們都非常的小，他們才國小，我們也請他們站起來，我們拍手來謝謝他們，謝謝你們。好，如果要聽安可的話呢，等一下在33號。好，那這些祥和樂團的老師們，他們還會再到隔壁的華語禮拜當中，好，還會有一些的演奏和服侍啊。我們再次拍手來謝謝他們。好，啊，咱今日的禮拜吼就到這。好，那我們彼此請安。好，願上帝祝福大家平安。好。